భగవంతునికి ఎన్నో నామాలు. దేవో నామ సహస్రవాన్ అనే మహాభారతం దీనికి నిదర్శనం. ఎన్నెన్నో నామాలున్నా దేవునికి గోవింద అనే నామం చాలా ఇష్టమైనది. గో అంటే భూమి, వింద అంటే ఉద్ధరించుట అని అర్థం. వరాహావతారం ధరించి భూమిని ఉద్ధరించినవాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. కృష్ణావతారంలో గోవర్ధనగిరి ఎత్తి గో అనగా గోవులను, గోపకులను, వింద అనగా కాపాడినవాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. వేదాంత పరిభాషలో గో అంటే జీవాత్మ, వింద అంటే పొందినవాడు అని అర్థం. జీవాత్మను పొందువాడు కనుక దేవునికి గోవింద అనే పేరు వచ్చింది. గో అంటే మంచి మాటను, వింద అంటే ఇచ్చువాడు అని అర్థం. అనగా భగవంతుడు భగవద్గీతను అనుగ్రహించినాడు కనుక గోవింద అనే పేరు వచ్చింది. ఈ గోవిందనామ మహిమ అవాంగ్మానస గోచరం. క్షేత్రబంధు అనే పరమపాపి గోవిందనామాన్ని ఉపదేశంగా పొంది తరించినాడని శ్రీ మహాభాగవతం క్షేత్రబంధు ఉపాఖ్యానం ద్వారా నొక్కి వక్కాణిస్తున్నది. ఈ గోవిందనామమే ప్రతివారిని శ్రేయోమార్గం వైపునకు మళ్లిస్తుందని కఠోపనిషత్ ఉద్ఘోషిస్తున్నది. శంఖచక్ర గదాపాణే ద్వారకా నిలయాచ్యుత గోవింద పుండరీకాక్ష రక్షమాం శరణాగతాం అని అలనాడు నిండు సభలో ద్రౌపదీ మాన సంరక్షణం చేసింది ఈ గోవిందనామమే. భగవంతుని కంటే మహిమగలది భగవంతుని గోవిందనామమే. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద, అడుగడుగు దండాలవాడ ఆపద ముక్కులవాడ గోవింద గోవింద, వడ్డీ కాసులవాడ వనజనాభా గోవింద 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 గోవింద.